ఆయుష్ను పెంచేటటువంటి ఈ మాత్ర గురించి మీరు ఎప్పుడన్నా విన్నారా? దగ్గు, దప్పిక, గుండెదడ ఒకే మందుతోటి ఇవన్నీ మాయమవుతాయంటే మీరు నమ్మగలరా? అనేక శతాబ్దాలుగా మన ఋషులు వాడినటువంటి ఈ ఔషధం నేటి శాస్త్రవేత్తలను కూడా ఆశ్చర్యపరుస్తూ ఉంది అంటే ఇది మీకు విస్మయం కలిగిస్తుంది. ఒకే మాత్రతో గుండెకు శాంతి, శ్వాసకు స్వేచ్ఛ. ఇది మీకు తెలుసా? గొంతు నొప్పి నుంచి గుండెదడ వరకు ఒక టాబ్లెట్ అనేది పరిష్కారం చూపిస్తుంది. రక్తస్రావం, శ్వాస సమస్యలు, సైడ్ ఎఫెక్ట్స్తో కూడినటువంటి ఆధునిక మందులు లేకుండానే కంట్రోల్ చేయొచ్చంటే మీకు నమ్మశక్యం కాకుండా ఉంటుంది. పిల్లల దగ్గు నుంచి పెద్దల గుండె సమస్యల దాకా ఏలాది వటి అనేది ఒక చక్కటి పరిష్కారం. ఇలాంటి ఈ ఏలాది వటికి సంబంధించినటువంటి ఎన్నో అద్భుతమైన శాస్త్రీయ సమాచారాన్ని మనం ఒక వీడియోలో చెప్పుకున్నాం. దాని తాలూకు లింక్ని కింద ఇస్తున్నాను. దీన్ని క్లిక్ చేయడం ద్వారా ఈ మొత్తం వీడియోని మీరు చూడొచ్చు.